건조한 날씨와 강풍 속에 전국 곳곳에서 동시다발적으로 산불이 일어났습니다. 지금까지 무려 4명이 숨지고 6명이 다쳤고 축구장 11,000여 개 넓이에 달하는 산림이 불에 탄 걸로 파악됐습니다. 먼저 산불 피해 면적이 가장 넓은 경북 의성 소식부터 들어보겠습니다. 신용일 기자 전해주세요. 네, 경북 의성 산불이 발생한 지 이틀이 지났습니다. 하지만 아직도 산 곳곳에서 크고 작은 불길이 타오르면서 불이 완전히 꺼지지 않았는데 진화 작업에 속도를 내기 위해 오늘도 현장 지휘본부에선 관계자들이 분주히 움직였습니다. 경북 의성의 산불 영향구역은 7,500여 헥타르로 어제보다 더 확대됐습니다. 전국에서 가장 넓은 규모인데 산림당국의 진화 작업이 계속 이어지면서 진화율은 71%까지 올라왔습니다. 산림당국은 어제 해가 지고 나서부터 산불 특수진화대원 등 2,000명 넘는 인원을 투입해 산불이 민가로 번지는 걸 막는 데 집중했습니다. 이번 의성 산불은 묘지를 정리하던 성묘객의 실화로 추정되고 있습니다. 불이 빠르게 번지면서 인근 마을 주민 900여 명이 의성 실내체육관과 안동 도립요양병원으로 대피했고 아직 집으로 돌아가지 못하고 있습니다. 지금까지 의성에서 다친 사람은 없지만 주택 등 건물 77채가 불에 타는 등 피해를 입었습니다. 당국은 오늘은 헬기 59대, 인력 2,600여 명을 투입해 진화에 총력을 다하겠다는 계획입니다. 다만 오후부터 바람이 강해질 수도 있다는 예보가 나오면서 진화 작업에도 어려움이 예상됩니다. SBS 신용일입니다.